నక్షత్రాలు చెట్లు అండి ఇవి. 27 నక్షత్రాలకి 27 చెట్లు పేర్లు ఉన్నాయి. ఇది గుడి అండి, ఇది వినాయకుడి గుడి. చాలా బాగుందండి. ఇక్కడ చూడండి, అశ్లేష సంపంగి, పుష్యమి రావి, మఖ మర్రి, పుబ్బ మోదు వృక్షం, మఖ మర్రి, పుబ్బ మోదుగా, ఉత్తర నక్షత్రం జువి చెట్టు, హస్త కుంకుడు కొన్ని పెద్దవి అయిపోయింది, కొన్ని చిన్నవిగా ఉన్నాయండి. చిత్త మారేడు చెట్టు ఇప్పుడే వేసినట్టున్నారు. ఇక్కడ 27 నక్షత్రాలకు సంబంధించి 27 వృక్షాలు నాటున్నారండి. కొన్ని పెద్దవి అయిపోయినాయి, కొన్ని చిన్నవిగా ఉన్నాయి. ఇక్కడ ఈ నక్షత్రాలకు సంబంధించి ఇట్లా వాళ్ళు వచ్చి పూజలు చేసుకొని వెళ్తుంటారు. స్వాతి నక్షత్రం వాళ్ళకి మధ్య చెట్టు అండి ఇది. నేను పైదాకా తీయట్లేదు, ఓన్లీ కింద వరకే తీస్తున్నాను. విశాఖ వెలగండి, వెలగ చెట్టు పైన పెద్దదిగా ఉందండి, పెద్దది అయిపోయింది అది. ఇది వచ్చి అనురాధ నక్షత్రం పొగడ చెట్టు అండి, పొగడ చెట్టు. ఇదిగోండి పొగడ చెట్టు. ఇది వచ్చి జ్యేష్ఠ అనిరుద్ధి అంటండి, పెద్దది అయిపోయింది అది చెట్టు అయితే. తర్వాత ఇక్కడ కొంచెం నీట్నెస్ తక్కువగా ఉందండి, తక్కువ చెట్టున్నారు. మూలా నక్షత్రం వేగిస చెట్టు అంటండి, మూలా నక్షత్రం వేగిస చెట్టు. తర్వాత పూర్వాషాఢ నిమ్మ చెట్టు, ఉత్తరాషాఢ పార్నస వేసున్నారండి ఆల్రెడీ, అది ఏదో మరి ఎండిపోయినట్టుంది. శ్రవణ నక్షత్రం ఉత్తరాషాఢ అండి. ఇది చెట్టు అయితే ఎండిందా మరి ఏమైందనేది తెలీదు. దీనికి సెక్యూరిటీ పెద్ద ఉన్నట్లేదండి. జస్ట్ శ్రవణ నక్షత్రం తెల్లజిల్లేడంట, వేసున్నారు, చనిపోయింది చెట్టు. ఇక్కడ ధనిష్ట శని వృక్షం మాత్రం వేసున్నారు, వస్తున్నట్టుందండి. తర్వాత శతభిష కదంబం గానుగ చెట్టు అండి, కానుగ చెట్టు అండి శతభిష నక్షత్రం వాళ్ళకి. ఈ చెట్టు బాగానే ఉంది, దర్భలండి ఇవి. తర్వాత పూర్వభాద్ర మామిడి చెట్టు, పూర్వభాద్ర మామిడి చెట్టు అండి. తర్వాత ఉత్తరభాద్ర వేప చెట్టు వేసినారండి, వేప చెట్టు. రేవతి నక్షత్రం ఉప్ప చెట్టు అండి, ఇది ఉప్ప చెట్టు, రేవతి నక్షత్రం. అశోక వృక్షం అంబికాదేవి అంట, శంఖపుష్పం చెట్టు అంట. గణపతి కదిరి వృక్షము దూర్వ, విష్ణుమూర్తి అశ్వద్ధ వృక్షము తులసి పత్రం అంట, తులసి చెట్టు వేసున్నారు. ఆదిత్య గన్నేరు వృక్షము కేతార్క పుష్పం అంట. చూడండి పేర్లు కనిపిస్తున్నాయండి నాకు, ఇక్కడ లైటింగ్ వల్ల సరిగా కనిపించట్లేదు. అశ్విని జీడి మామిడి చెట్టు అండి, అశ్విని నక్షత్రం. బుధ ఉత్తరేణి ఎండిపోయింది అదండి చెట్టు. ఇక్కడ చక్కగా పోషణ ఉండట్లేదు. భరణి ఉసిరిక అంట. శుక్ర అత్తి చెట్టు అంట. కృతిక అత్తి చెట్టు, కృతిక కూడా. రోహిణి నేరేడు చెట్టు అండి, రోహిణి నక్షత్రంకి నేరేడు చెట్టు అండి. ఇక్కడ ఆకులు అదంతా ఇదిగా పడిపోయి ఉన్నాయి, పోవడానికి కొంచెం ఇదిగా ఉంది, పురుగులు అవి ఉంటాయేమోనని మనకు తెలియదు కదండి. చంద్ర మోదుగా అంట. కుజ చండ్ర చెట్టు అంటే ఇది, కుజ చండ్ర చెట్టు, ఇదండి చండ్ర చెట్టు అంటే ఇది.
ఇంకా ఉన్నాయండి ఇక్కడ బెంచీలు అవి కూడా ఉన్నాయి కూర్చోవడానికి. రోహిణి నేరేడు చెట్టు అంటండి, అరటి చెట్టు అడ్డామండి. ఇదిగోండి నేరేడు చెట్టు. ఇక్కడ పునర్వసు గన్నేరు చెట్టు అండి. ఇది వచ్చి నెల్లూరులో మాగుంట లేఅవుట్ బ్రిడ్జికి లెఫ్ట్ సైడ్ అండి ఏరియా. చూడండి, ఎవరికైనా అవకాశం ఉంటే అటువంటి దోషాలు ఏదైనా ఉంటే వచ్చి ఇక్కడ తిరగచ్చండి. అయితే బాగుంది, బట్ ఇదంతా క్లీన్ చేపిస్తే కానీ బాగుంటుంది ఇది.